މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ކާފް ކާށިދޫގެ މުދާ އުފުލާ ބޯޓެއް ކަމަށްވާ ފައިސަލާ ބޯޓް އެރަށު ފަރަށް އަރާ، އެ ބޯޓުން ދަތުރުކުރަމުން ދަނިކޮށް ގެއްލިގެން ހޯދަމުން ދިޔަ ބިދޭސީ މީހާ މަރުވެފަ އޮއްވާ ފެނިފައިވާ ކަމަށް ފުލުހުން ބުނުން. މަޖިލީހުން އިއްޔެ ފާސްކުރި ފޭކް މުދާ އެތެރެވުން ހުއްޓުވާ ޓްރޭޑްމާކް ބިލް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު ތަސްދީޤު ކުރެއްވުން. ރާއްޖޭ ކަނޑުގެ ސަރަހައްދުން 350 ކިލޯގެ ޑްރަގާއެކު މިދިޔަ ހަފްތާގަ އަތުލައިގެން ސްރީލަންކާގެ ބޯޓް އެ ގައުމާ ހަވާލުކުރަން ނިންމާފައިވާ ކަމަށް ލަންކާގެ މީޑިއާތަކުން ބުނުން. މީގެ އިތުރުން ނިމިދިޔަ ހަފްތާ ތެރޭގަ ބްރިޖާ ހައިވޭގަ 57 އެކްސިޑެންޓެއް ހިނގާފައިވާ ކަމަށް ފުލުހުންގެ ތަފާސް ހިސާބުތަކުން ދެއްކި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.